హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఇవాళ వచ్చేసి ఒక చిన్న వీకెండ్ రైడ్ ఎత్తిపోతల వాటర్ఫాల్స్ అనే దగ్గరికి అయితే వెళ్తున్నాము. బైక్ అయితే మొత్తం రెడీ అయిపోయింది. మనకి ఈ నుంచి వచ్చేసి 150 కిలోమీటర్స్ అయితే ఉంటుంది వాటర్ఫాల్స్. మనం మిగతా విషయాన్ని గోప్రోలో మాట్లాడుకుందాం. మనమైతే ఇంటి నుంచి అయితే ఇక్కడికి 10 కిలోమీటర్స్ దాకా వచ్చాము గైస్. ఇదే మన ఫస్ట్ ఫ్యూయల్ బ్రేక్. ఇంకా మనం 140 కిలోమీటర్స్ ప్లేస్ అయితే పోవాలి. ఈ ఫ్యూయల్ బ్యాంక్లో అయితే చాలామంది ఉన్నారు. మనం వన్స్ ఫ్యూయల్ ఫిల్ చేపించినామంటే ఇక సరిపోతుంది. ఓన్లీ పవర్ పెట్రోలే ఉందంట ఇక్కడైతే. ఫుల్ ట్యాంక్ అంటే వేపిద్దాం. మనమైతే 124 రూపీస్ ఉంది పెట్రోల్. మనం ఇందాకైతే ఫ్యూయల్ అయితే పెట్టేసాం. 7 లీటర్స్ అయితే పడింది. మనకి 820 రూపీస్ ఏమో అయ్యింది పవర్ పెట్రోల్. 124 రూపీస్ అవుతుంది పవర్ పెట్రోల్. మనం ఇంకా వచ్చేసి 140 కిలోమీటర్స్ అయితే పోవాలి. మార్నింగ్ నుంచి అయితే టిఫిన్ కూడా ఏం చేయలేదు. మధ్యలో ఒక టిఫిన్ చేసి డైరెక్ట్గా మనం టుడే ఉంటుంది. ఇది మొత్తం ఓవరాల్ రోడే ఉంటుంది. చాలా ఒక 30 కిలోమీటర్స్ అట్లా ఈ రూటే ఉంటుంది మొత్తము. లాగ్ కూడా ఎక్కువ ఏం చేయ ఈ రూట్లో మాత్రం. మనమైతే ఇప్పుడు ఓఆర్ఆర్ నుంచి నాగార్జున సాగర్ రోడ్కి అయితే టచ్ కావాలి. మనం ఇటు పోవాలి. ఈ సర్కిల్ తిరిగి మనం ఇటు పోతే ఇక నాగార్జున సాగర్ రోడ్. ఇది ఇలానే స్ట్రేట్గా వెళ్ళిపోవాలి మొత్తం. 78 కిలోమీటర్స్ అయితే స్ట్రేట్గానే వెళ్ళాలి. మనకి ఇంకా ముంగల్ ఎక్కడన్నా మంచి టిఫిన్ కానీ వాళ్ళు కనబడితే అదైతే టిఫిన్ చేస్తాం. ఇప్పుడు 8:46 అయితే అవుతుంది టైము. ఇప్పుడు ముందే ఎండలు కొడతాయి. మళ్ళీ ఏం తినకపోతే మళ్ళీ మనం అలసిపోతాం జల్దీ. అందుకనే మనం తినేసి మళ్ళీ స్టార్ట్ అవుతాము. చూసాం ఇక్కడ ఈ రోడ్ పైన ఎక్కడైనా ఉంటే. ఇప్పుడైతే ఒక టిఫిన్ దగ్గర కనబడ్డది. ఇదైతే తిండికి అయితే వెళ్తున్నాము. చూద్దాం ఇక్కడైతే ఏమేమి ఉన్నాయో. మనమైతే ఇప్పుడే టిఫిన్ అయితే తినేసి అయితే బయలుదేరుతున్నాము. ఇంకా మనం 95 కిలోమీటర్స్ అయితే పోవాలి. 1 hour 47 minutes చూపిస్తుంది. ఇందాక టిఫిన్ కాడ ఒక 20 minutes అట్లా టైం వేస్ట్. ఇక నాగార్జున సాగర్ పోయింది. నాకైతే ఎక్కడ ఆపను. నేనైతే కంటిన్యూస్గా కొడుతాను. నాగార్జున సాగర్ వెళ్ళే వాళ్ళు ఇక్కడ మనకు కొంచెం దూరం ముందే ఒక సాయిబాబా టెంపుల్ ఉంటుంది. దాని పేరు అంత తెలియదు కానీ ఇప్పుడు పోతప్పుడు అయితే చూపిస్తాను. ఎవరన్నా వెళ్ళే వాళ్ళు ఉంటే ఇక్కడ సాయిబాబా టెంపుల్ దర్శించుకొని మంచిగా వెళ్ళొచ్చు. ఇందాకైతే నేను సాయిబాబా టెంపుల్ అని అన్నా కదా, అదే చింతపల్లి సాయిబాబా టెంపుల్. ఇక్కడ మనకు ముందర ఉన్నది అదే టెంపుల్. చూడండి, చాలా పెద్దగా ఉంటుంది ఈ టెంపుల్ మాత్రం. మనం నాగార్జున సాగర్ వెళ్ళే మెయిన్ రోడ్ పక్కకే ఉంటుంది. థర్స్డే టైంలో అయితే చాలామంది వస్తారు. ఇవాళ కూడా ఫుల్ పబ్లిక్ ఉన్నట్టున్నారు. మనం ఇంకా అయితే 48 కిలోమీటర్స్ అయితే పోవాలి. ఇక్కడ అయితే రోడ్ అయితే చాలా నీట్గా ఉన్నాయి. ఇక్కడ ఇంకా కొంచెం అయితే ఇంకా కన్స్ట్రక్షన్ అవుతుంది. కన్స్ట్రక్షన్ అయిన కాడికైతే చాలా అంటే చాలా నీట్గా ఉన్నాయి. మనం 11:14 టైం చూపిస్తుంది మనం రీచ్ అయ్యే టైం అయితే.
మనం ఇంకా అయితే 13 కిలోమీటర్స్ అయితే పోతే 4వ వ్యూ పాయింట్ అయితే వస్తుంది. చూడండి ఇక్కడ అంతా వాటర్ కనబడుతున్నాయి. ఇంకా అయితే ఫిషెస్ ఉన్నాయి, ఆలు తీసుకొని వండిస్తారంట అక్కడ మంచిగా ఫ్రై చేసి. క్రొకోడైల్ సింబల్స్ కూడా ఎక్కువ చూపెడతాను. నేను యూట్యూబ్లో కూడా చూశాను, వాటర్ ఫాల్ దగ్గర క్రొకోడైల్స్ కూడా ఉంటాయంట బుషెస్లో. అక్కడికి పోయినాక అయితే చూద్దాం మనం. ఇక్కడైతే చాలా వరకు అయితే మొత్తం వాటర్ అయితే లేవు, ఎండిపోయినాయి. ఇది కొంచెం ఘాట్ సెక్షన్ లాగా ఉంది, ఫారెస్ట్ ఏరియా ఇదంతా. చూడండి గైస్, పక్కన అక్కడ నుంచి అయితే మొత్తం వాటర్ అయితే కనబడుతున్నాయి. మీకు ఎమ్మరాలా కనబడతాయో తెలియదు, కానీ ఇక్కడ పక్కన మొత్తం వాటరే ఉన్నాయి. మ్యాప్లో చూస్తుంది చూడండి. ఇంకా మనం 6.3 కిలోమీటర్స్ అయితే వెళ్ళాలి. ఆ తర్వాత మొత్తం కనబడుతుంది వ్యూ పాయింట్. ఆ నుంచి మళ్ళీ 18 కిలోమీటర్స్ అట్లా పోతే మనకు వాటర్ ఫాల్స్ ఉంటుంది, ఎత్తిపోతల వాటర్ ఫాల్స్. ఇక రోడ్లు మాత్రం చాలా నీట్గా ఉన్నాయి, రీసెంట్గానే వేసారు అనుకుంటా ఇవన్నీ. చూడండి గైస్, ఇది నాగార్జున సాగర్ బ్రిడ్జ్. ఇది నాగార్జున సాగర్ పైన బ్రిడ్జ్ ఇక్కడ. ఇది ఈ నుంచి అయితే చాలా మంచిగా కనబడుతుంది వ్యూ పాయింట్ అయితే. ఇక్కడ మనం మోసమ్మ జ్యూస్ తాగి వెళ్ళిపోదాము. ఇప్పుడే డ్యామ్ కాడ అయితే కొన్ని పిక్స్ దిగి అయితే బయలుదేరుతున్నాను. మనం ఈ నుంచి ఒక 14 కిలోమీటర్స్ అవ్వాలంట. మనకి ఇంకా ఒక 30 మినిట్స్ అయితే చూపెడుతుంది టైం వచ్చేసి. ఇందాక కొంచెం ఎండ కొట్టినుంటే మళ్ళీ వెదర్ అయితే కొంచెం కూల్గానే ఉంది. ఇక్కడైతే చూడండి, యాక్సిడెంట్ అయింది రీసెంట్గానే, మొత్తం చిత్త అయింది ట్రక్ మాత్రం. మనం మెయిన్ రోడ్ నుంచి ఒక 3 కిలోమీటర్స్ అయితే చూపెడుతుంది లోపలికి ఇదంతా. ఇక్కడైతే చుట్టుముట్టు అంతా వాటరే ఉన్నాయి, మొత్తం అడవిలాగా అవుతుంది ఇదంతా. మొత్తం ఆఫ్ రోడింగ్ అవుతుంది ఇది మొత్తం. ఇందాకైతే అక్కడ అడిగినాము వాటర్ ఫాల్స్ నీళ్ళు ఉన్నాయా అంటే ఉన్నాయని అయితే అన్నారు, కానీ ఏమో ఇక మనం పోయి చూస్తే మనకు క్లారిటీగా అర్థమవుతుంది. ఇంకా 2.8 కిలోమీటర్స్ అవుతుంది మన వాటర్ ఫాల్స్కి వెళ్ళడానికి. త్రీ కిలోమీటర్స్ నుంచి ఇదే ఉంది గ్యాస్ మొత్తం దారి అయితే. మొత్తం వరస్ట్ అంటే వరస్ట్ ఉంది. కాళ్ళు అయితే అస్సలకి రాని కూడా వీల్లేదు. ఇది మొత్తం బైక్ కాబట్టి వెళ్ళిపోతున్నాం, కానీ మొత్తం ఇట్లా రాళ్ళు అవన్నీ రప్పలు మధ్యలో మారిద బురద అవన్నీ ఉన్నాయి. ఇంకా మనకు 220 మీటర్స్ లోపు అయితే చూపిస్తుంది. మనమైతే పోయి చూద్దాం. ఇంకా మొత్తం అడవి లోపలికి అయితే వచ్చేసినాం మేమైతే.
కాదు దీపికి ఇది. గూగుల్ మ్యాప్స్ యూస్ వస్తే అయితే మొత్తం మనం ఎక్కడనో తీసుకుపోతుంది అదంతా. మొత్తం జంగల్లోకి తీసుకుపోయింది ఇప్పటిదాకా మొత్తము. ఇప్పుడు ఇది కరెక్ట్ పాయింట్. మనం బైక్స్ ఇక్కడ పెట్టి వెళ్ళొచ్చు అనుకుంటాను. ఇదంతా ఎంట్రన్స్ తర్వాత ఇది మొత్తము. మనం అక్కడ పోతే వాటర్ ఫాల్స్ వ్యూ పాయింట్ ఉంటుంది. మొత్తం కిందికి కూడా పోవచ్చు అంట. ఆ ట్రెక్కింగ్ చేసుకుంటూ పోవాలి కొంచెం. ఇక్కడ అయితే మీ నుంచి అయితే వ్యూ పాయింట్ అయితే కనబడుతుంది. మనం వన్స్ అక్కడికి పోయినాక చూపిస్తాను. చూడండి, ఇదే వాటర్ ఫాల్స్ వ్యూ మొత్తం. ఇదంతా వాటర్ చాలా ఎక్కువ పడుతున్నాయి. ఈ 70 feet హైట్ నుంచి కిందికి పడతాయి వాటర్ అయితే. ఇప్పుడే వాటర్ ఫాల్స్ కాడ అయితే ఫొటోస్ అన్నీ దిగేసాము. కోయిలు కూడా తీసాను. చూడండి, ఇది ఫైనల్ వ్యూ వాటర్ ఫాల్ది. చాలా అంటే చాలా వాటర్ వస్తున్నాయి, కానీ కింది కోనికనే లేదు. ఇంకా ఇక్కడ నుంచి బయలుదేరి మన తినేసి వెళ్తాను. ఇక్కడ నుంచి అయితే ఇక మనం డైరెక్ట్గా గోపురంలో కలుసుకుందాం. ఇప్పుడే వాటర్ ఫాల్స్ గురించి అయితే బయలుదేరాము. ఎగ్జాక్ట్గా 12:58 అవుతుంది ఇప్పుడైతే. ఇక మనం తినేసి మళ్ళీ మనం గోపురంలో కలుసుకుందాం. ఈ ఫైనల్ వ్యూ నాగార్జున సాగర్. ఇది ఏడికైనా వెళ్ళిపోతున్నాము మళ్ళా. కానీ ఎత్తిపోతల వాటర్ ఫాల్స్ కాడ అయితేనే వాటర్ అయితే మస్తు ఉన్నాయి. కాకపోతే కింది కోనికి దారి లేదు వాటర్ ఫాల్స్ దగ్గరికి. ఇది దాటినాక ఇంకా లంచ్ వేసేసి ఇంకా డైరెక్ట్గా మనం వెళ్ళిపోవాలి. కరెక్ట్ 1:12 అవుతుంది ఇప్పుడు. ఎండ మాత్రం చాలా కొడుతుంది ఇప్పుడైతే. ఒక 11 దాకా అయితే కొంచెం కూల్గానే ఉండే. 12 నుంచి స్టార్ట్ అయిపోయింది ఎండ. పోలీస్ చెక్ పాయింట్ కూడా చాలా అంటే చాలా ఉన్నాయి. ఇక్కడ అయితే చూడండి గ్యాస్ వ్యూ పాయింట్. ఇదంతా వాటర్ అయితే కనబడుతున్నాయి ఇక్కడ నాగార్జున సాగర్ డ్యామ్వి. బస్సెస్ మాత్రం మెల్లగా అంటే మెల్లగా ఎక్కుతున్నాయి. మనం కొంచెం కిందకి దిగితే ఈ ఘాట్ సెక్షన్ ఉన్నది ఎండ్ అయిపోతుంది. ఇంకా చూడండి ఆ కొండలు ఎట్లా ఉన్నాయో మొత్తము. ఇప్పుడు టైం వచ్చేసి 1:22 అవుతుంది. ఎండ మాత్రం చాలా అంటే చాలా ఎక్కువ కొడుతుంది. మొత్తం నెత్తి మొత్తం హీట్ అయిపోతుంది. ఆల్మోస్ట్ అయితే ఇంకా ఒక 15 kilometers పోతే మా ఇంటికి వచ్చేసా గాయస్. ఎండకైతే మొత్తం లాగ్ అయితే తీయలేను. ప్రతి ఒక్క 20-30 kilometers అయితే పక్క ఆపినాను. ఫేస్ వాష్ చేసుకొని పోయినా. ఎందుకంటే ఎండ అలా ఉన్నది. మొత్తం వేడిగాలు మొత్తం ముఖానికే కొట్టేస్తున్నది. ఇంకొక 15 kilometers పోతే మా ఇల్లు అయితే వస్తుంది. వ్లాగ్ మాత్రం ఇక్కడికే క్లోజ్ చేస్తున్నాను. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్.